온유한 입술에 악한 마음은 낮은 은을 입힌 독이니라 원수는 입술로는 꾸미고 속으로는 속임을 품나니 그 말이 좋을지라도 믿지 말 것은 그 마음에 일곱 가지 가정한 것이 있음이니라 속임으로 그 미움을 감출지라도 그의 악이 회중 앞에 드러나리라 함정을 파는 자는 그것에 빠질 것이요 돌을 굴리는 자는 도리어 그것에 치이리라 거짓말하는 자는 자기가 해한 자를 미워하고 아처만은 입은 폐망을 일으키느니라 아멘 아멘